연습생 때 약간 회사 가는 길에 편의점 잠깐 들렸다 가려고 했는데 근데 아이스크림 구경 하다가 이거 핸드폰 두고 간 거야. 그래서 회사 도착하자마자 이거 망했다. 이거 잃어버렸다. 전화해봤는데 꺼져 있어. 또 오후에 다시 전화했는데 갑자기 되는 거야. 그래서 여보세요? 네, 혹시 제 폰 어디 있어요? 아이스크림 냉장고에 두고 가던데요. 제가요? 네, 그래서 저도 좀 당황했어.